ែលនៅកំពង់ខ្ពស់មិនបើញាតិញោមពុទ្ធបរិស័ទទាំងអស់ព្រះគ្រប់ទីកន្លែងដែលបានឮសំឡេងពធូរនៅក្នុងពេលនេះខ្ញុំគណៈអាត្មាភាពនឹងបានលើកយកនៅរឿងបជាដកជាបន្តទៅទៀតដើម្បីសម្ដែងនៅរឿងបជាដកនេះជាបន្តបន្តប្រគៀនដល់ញាតិញោមពុទ្ធបរិស័ទបានសិក្សាទៅក្នុងអតីតប្រវត្តិរបស់ព្រះសម្មាសម្ពុទ្ធបរមគ្រូនៃយើងដែលព្រះអង្គជាព្រះបរមពុទ្ធិស័ទព្រះអង្គសោយសញ្ជាតិជាសត្វឬក៏ជាមនុស្សអីយ៉ាងណាក្នុងការបំពេញបារមីដើម្បីបានត្រាស់ដឹងជាព្រះសម្មាសម្ពុទ្ធនៅក្នុងបជាដកនោះឈ្មោះថាសុកជាដកនៅក្នុងកាលនោះព្រះសម្មាសម្ពុទ្ធបរមគ្រូព្រះអង្គទ្រង់គង់នៅក្នុងវត្តចេតពនជាអារាមរបស់អនាថបណ្ឌិកសេដ្ឋីទៀបក្រុងសាវត្ថីក្នុងកាលនោះមានភិក្ខុមួយអង្គលោកមានប្រក្តីជាប់ជំពាក់នៅក្នុងរសរបស់អាហារភិក្ខុមួយអង្គនឹងលោកជាប់ជំពាក់ក្នុងរសចឹងទៅអត់ដឹងប្រមាណក្នុងភោជនអាហារដែលត្រូវឆាន់ចង្ហាន់ច្រើនជ្រុលថ្ងៃមួយនឹងឆាន់ចង្ហាន់លើសប្រក្តីទៅអាហារនឹងអត់រលួយធ្វើឲ្យលោកនឹងសកុតបាត់បង់ជីវិតបាត់ចឹងទៅភិក្ខុទាំងឡាយបានទៅជួបជុំគ្នាសន្ទនាគ្នាអំពីទោសរបស់ភិក្ខុដែលមិនស្គាល់ប្រមាណក្នុងភោជនក្នុងកាលនោះព្រះសម្មាសម្ពុទ្ធបរមគ្រូជាសាស្ត្រាចារ្យព្រះអង្គយាងទៅដល់ក្នុងធម្មសភាដែលភិក្ខុទាំងឡាយទ្រង់ជួបជុំគ្នាពោសន្ទនាធម៌គ្នាអីសព្វគ្រប់បែបយ៉ាងចឹងទៅកាលនោះភិក្ខុទាំងឡាយនឹងបានទូរឿងរ៉ាវនោះក្រាបថ្វាយទៅចំពោះព្រះបរមសាស្តាជាព្រះបិតាបានព្រះអង្គទ្រង់មានប្រពុតិកាថាមនីភិក្ខុទាំងឡាយភិក្ខុដែលឆាន់នៅចង្ហាន់អាហារភោជនច្រើនហួសប្រមាណដល់នៅសេចក្តីអន្តរាយនេះមិនមែនត្រឹមតែជាតិបច្ចុប្បន្នទេសម្បីអតីតជាតិបានភិក្ខុទាំងឡាយរតនីព្រះសម្មាសម្ពុទ្ធបរមគ្រូថាបើពិតព្រះអង្គណាចម្រើនសូមព្រះអង្គទ្រង់នាំអតីតនិទានរឿងរ៉ាវរបស់ភិក្ខុនឹងមកព្រះអង្គបានសម្ដែងក្នុងកាលនោះណាព្រះរាជាប្របាទព្រហ្មទត្តទ្រង់គ្រងរាជសម្បត្តិនៅក្រុងពារាណសីក្នុងកាលនោះឯងព្រះបរមពុទ្ធិស័ទព្រះអង្គកើតជាកំណើតសត្វសេកណាសត្វសេកដែលជាធំគ្រប់គ្រងលើសេករាប់ពាន់សេកនៅក្នុងហេមវន្តប្រទេសនៅប្របនឹងឆ្នេរច្រាំងនៃសមុទ្រនៃកន្លែងនឹងឯងពពួកសេកដែលគ្រប់គ្រងនៃព្រះបរមពុទ្ធិស័ទនឹងមានប្រក្រតីរកចំណីទៅមកតាមឆ្នេរតាមកោះនៅក្នុងសមុទ្រនឹងជាប្រក្រតីជាធម្មតាពពួកសត្វកណាហើលឿនខ្លាំងដល់ពេលចាស់ទៅគឺភ្នែកនឹងត្រូវងងឹតមើលអត់ឃើញព្រោះកម្លាំងរបស់សត្វសេកដែលហើលឿនខ្លាំងនឹងវាបុកជាមួយខ្យល់ប៉ះជាមួយខ្យល់ប៉ះយូរយូរទៅដល់ពេលសេកនឹងទ្រុតទ្រោមសុខភាពទៅងងឹតភ្នែកណាមើលអត់ឃើញក្នុងកាលនោះព្រះបរមពុទ្ធិស័ទនឹងមានកូនសេកមួយកូនម្នាក់ដែរនៅជាមួយរៀបខ្លួននឹងពពួកសេកដតៃនឹងគេទៅរកចំណីគេស្វាស្វែងអីទៅបាត់ចឹងទៅព្រះបរមពុទ្ធិស័ទទៅអត់រួចណាហើបានប៉ុន្តែងងឹតមើលផ្លូវអត់ច្បាស់មិនហ៊ានហើខ្លាច
ทะเลขยงตักสมดตรายตรายตรายจับสี่จันทักอัดเฮียนหาเตบานเพรียจีเนียเรือกจำไหนนั้นทะเลตะเลือกโกนบอกเปรียบรมโพธิสัตว์โกนบอกเปรียบรมโพธิสัตว์นะจันเตยนักเคยทาปีมนเมียดาใบดาโรคจินจำใบใบทาระซาจำในสับกรุบแบบยางอะไรนี่ดอลเพรียเวนแดจึงตรายโรคจินจำเมียดาใบดาเวนหายปลำล้างไปอรุณเรียโกนใส่หนึ่งไอ้ล้างแต่ตุ่มหรือดามเชื่อมาดามขปูนะดามเชื่อมาดามขปูให้สำลังโรคมือกลายหน้าแดจิตีโรคจำในบานสรูลอาจโรคจำในบานดาเปสำลังท้ายเคยก็มวยในจวบชเนสมดหนึ่งไงก็ในจวบชเนสมดหนึ่งไงคือเมียนก็มวยกูนเซตนั่งกระทันในเลือกก็นั่งไปหาจิตเมียนจำในเมียนไอจราเอ็นเมียนสรูปปอนจิตอัปปารันจิตหรือกับพลายเชื่อไอจรานะเดี๋ยวไอเพื่อจำในบานนะฉันก็บานหาสำดายตะก่อนนั่งคอนเซ็ตหนึ่งดอกปีหาจนตั้งแต่เลือกก่อนนั่งสัตว์แต่พลายสวายโดยจำกาสวายก็ยังพลายตุ้มปอกหอมโดยมีทั้งสวายนั่งปะแปลงพลายแต่งสลักลังก็หอมเลื่องโดยมีจังใจปุ่นเนี่ยในขนมดับบอลนั่งก็เอาชิมุดสวายมีใส่คอนเซ็ตแปรปรอมโปเดี๋ยวสัตว์นั่งแต่เสียพลายสวายนั่งปะสี่ยันตะจักสี่ยันตะให้ปอมพลายตูดละม้วนปอมขดเอาปอมหยกหมกเนื้อเมียดาเบดาได้จะหารู้จังเงินพเนจรเนยสมบกไอ้แน่นวมหยกหมกจูนตือเมียดาเบดาได้จะหาตืออัดรู้จังเนยสมบกนั่งเนเปได้ปปุ่เสดโน่แน่ตลับหมกตีกะไลเรียงๆคลวนเว้งกูนเซตบอกพระพรหมโพธิสัตว์นั่งก็เมกตีกะไลเรียงคลวนโดยคณีได้ให้ปวมเยอะในพลายสวายหนึ่งนะพลายสวายหนึ่งเยอะตือเอาเมียดาเบดาได้จ่าจะเรียนในขนมสมบกหนึ่งในเปได้พระพรหมโพธิสัตว์จีเมียดาเบดาบานบริโภคพลายสวายนั้นดังรู้แท้สวายนี่คือหนึ่งก่อมวยกันไหลกับครูเนื้อหารุ่ยครูเมียนกำลังนั้นแต่แบบแต่เลือกก่อนนั่งเองแต่ยอดสวายหนึ่งจังปีจางสมบทแต่ก่อนนั้นช่างง่ายได้ดังปราบโกนนะแท้กำเตยไอ้ครูท่านน่ะปลูกกันนาเซจะซีจวบจุ่มเปียสีพลายสวายไอ้เตยปะบักน้องกาหาดังก่อนครูไอ้นั้นแต่จวบจุ่มเปียขนมรูนั่นไงจบจมเปียกขนมรูนั่งปราบโกนปราบไอ้ยังสอบครบแบบอย่างจังท่านนะปัญหาโกนเซตประเดี๋ยวรมโพธิสัตว์นั่งได้แต่หาแต่หนึ่งไงมวยนั่งหาแต่สีพลายสวายตุ่มหนึ่งสีแต่วิจารณ์จรุลวิจัยวิหูปองปูเกณฑ์ได้ดับไปหาเลื่อนคลั่งกำลังกายนั่งวิสาวปุลอาหารพองได้พลายสวายได้สีจัยนั่งนะปุลพองจังเต๋จันเตยงกงวยงกงวยงกงวยหาจันเตยหาแต่งบัดเพเนจะคนใส่หนังหาระบบพลายสวายทะเลจอกนองสมดพลายสวายแต่ปอมมอตกอ่อยเมียดาใบดานั่งระบบจอกจอกนองสมดบัดจันเตยให้ครูในแต่หามอเทียบวงเวงพลายทะเลจอกนองตักสมดไตรลงตักสมดนั่งเตยสลับจันเตยไตรในขนองสมดนั่งตบบะจับเจือจมในสีบัดจันเตยจังเซกอนเซพระบรมโพธิสัตว์นั้นตรัยสลับขนมตักสมดนั่งเองตรัยไตรตบะสีจำในเมียดาเบดาพระบรมโพธิสัตว์ในจำในพระบรมโพธิสัตว์ได้จีเมียดาเบดานั้นบัดกอนยูนกัดเคินท่าเบียนกรธนาการลางดะกอนยืงไงนะได้ยืงปราบยืงไอ้นั้นกอนนั้นวิอัตตามอะไรชิบะจีเมียนกรธนาอันตรายกาลางดะกอนครูนไอ้ไงดับเป็นจันทร์ใต้ก็เมียดาใบดานั่งอดนะใบบาดจิ้งจำอดนะใบบาดจิ้งจำสแกมสเกิลเตยยูยูด้วยสลับบาดบังชีวิตถึงเตยข
นองการนับประสมัยสามปศบรมครูปองเลิกเลิกเรื่องราวอัตตะระบบใส่นังมาบานปองปูเรียบรอบนะปองปูเรียบรอบแทนใส่ได้หาตือรกจำในนังไอมาปีอัดดังประมาณนะอัดดังประมาณบกรันตาหาตือดังใบแต่ซีแต่ละมให้ปอมละมมอกนังอดดอสกัดได้อันตรายได้ชีวิตเตได้สาสัตว์เศษนึงโลกลนไปเจาะจมเปียนึงรู้นะแพลสมาหนึ่งไปชงันไปชงุยไปกับอบแพลสไฟนั่นเลยก็หนึ่งไปชงุยชงันกับอบนาเวจันเต้นาเวจันเต้ดอซีแพลสไฟนั่นเต้ก็เวทราดูยิงปุ่นละฮาจันเต้ฮาเต้อดบานชงายไปตื่นเลือดตื่นกล่อมตื่นเลือดตื่นกล่อมจันเต้ทะเลทะเลจอกน้องสมบัติดับไปทะเลจอกน้องสมบัติเมียนไอ้บานเจียจำในไตรนั่งเต้ไตรนั่งจับเจียจำในตะบะสีบาดจันเต้จังบานพระสมาสามพุทธปองปูชราณ์นะปองปูชราณ์นะการได้อัดสกอประมาณขนมโพชนเนี่ยอัดสกอประมาณขนมโพชนนั่งไต่ดอนสกเรย์เป็นเนี่ยปองสมได้ยมปีกาบอรุภกอาหาสมใบอาหาเกรียมอาหาสระบสันจีกาบอร์โพกอาหารนั่งเต้เตียบใจหนึ่งจะแอดละมอมนั่งมันอ้อยบอร์โพกจะแอดไปตีนะตกละมอมดับเหี้ยโรยนั่งสำราบยืมแต่ตัวเตียนตักนะบอร์โพกตักไอ้จันเต้จังบ้านปองสำแดงจมพัวปีเข้าในขนมโทรบอปีเข้าเมียนจมนอดมุ้ยทาสกอประมาณขนมโพจุนนั่งผ่องได้ออยสกอร์ประมาณขนมโพชนนั่งโพชนในมัดตันอยู่ตานั่งคือดังประมาณขนมโพชนเพื่อถ้าดังประมาณขนมโพชนนั่งบันไดท่าแต่งหาสระหาเครียมนั่งโลกอดอ่อยชันชราเน่เนี่ยอดอ่อยชันชราเปื่อยเตชันละมอมจังไตน่ะสอดดอกเพื่อโดยชายจังมันใจชันเดียดเตตกปนังชันตักชันไอจังไตแต่ตัวเตียนตักนะบันชันตักชันไอจังไตจังแต่งอาหารสระอาหารเครียมนั่นคือตรายดังประมาณครูนไอเนี่ยแตงยืงแตงลายได้บริโภคในโพชนนะโดยปริจีประบาดเนี่ยปะเซนตีกอซาลก็ได้ได้สดับทูระบบประสมาสามปศสดับทวิงกงกงุยนะงกงุยปองเชียบถาปริจีปลหาบันในทางบริโภคสาวในประกยานังวิจารณ์ปีไปจราไปจันทร์ไปได้สนับทัวบริจีไปงกตะมกงกตะกร้อยนะไปตกครูนอดหนึ่งนะตกครูนอดหนึ่งงกงวยงกงวยจันทร์ไปแต่เลือดตะกร้อยเชิงสนามจันทร์ไปบ้านพระองค์สมได้ยังปีตัวในกาบอัดสกอประมาณขนมพยจนให้ปรับตะบริจีบริจีบ้านสนับกาตูมีนปรับระบบประสมาสามปศบ้านดังกาบอร์ดพกแต่ตัวเตียนหายนั่งกามันเอาชายไปเตะละมอมนักบานฉันแต่จังจำปัวพิโคซองนั่งลูกเมียนจำนอดมุ้ยได้ลูกทัวจะบอกพิโคซองนั่งโพชเนมัดตันอยู่ตานั่งสกอประมาณขนมโพชนสกอประมาณขนมโพชนนั่งบานในท่าบะอาหารสระก็ได้เกรียมก็ได้บังไอ้ก็ได้ละมอมถามาชายคือมันอ้อยบริโภคมันอ้อยชันจะแอดไปเดี๋ยวมาละมุมจนเตะตกดอกเพื่อโดยสำหรับตักสำหรับไอ้จนเตะสำหรับบางไอ้สำหรับไอ้จนเตะมันอ้อยยังชันจะแอดไปเตะจังในขนมทั่วปปุติการประสมาสามปศปองประกาศสำแดงท่านเนี่ยแต่ดังประมาณสกอร์ประมาณนั่งไอ้คือระเมงจำรางโดยพอจะอภิสกเดชลาปันใต้เนี่ยมันดังประมาณเนี่ยประมาณเนี่ยได้ประมาณอดดังประมาณขนมโพชนดังดอนในสกัดใดอันตรายโดยจีโกนเซจบอกแปรพรหมโพธิสัตว์ยังไงนะโกนเซจบอกแปรพรหมโพธิสัตว์ได้หาตือปอมจุ่มในซีพลายสไฟน์วิซีวิจารณ์ปีเนี่ยซีจารณ์ปีนะซีไอตอนแต่จะไอหาลับไปหามาไปอดเลื่อนบอดตือมกไอเล็กจอกน้องตักสมบัติไปเล็กจอกน้องตักสมบัติเมียนไอนะบานជាចំណៃត្រីចន្តើមកកយទំពាស៊ីចន្តើសម្បីមេដាបៃដាដែលត្រូវចិញ្ចឹមហ្នឹងក៏អត់បានក៏អត់បានចិញ្ចឹមក៏អត់បានមើលថែដែរត្រង់បាត់បង់ជីវិតចន្តើ
จังบาลพระปฏิกาพระสมัยสามปฏินั่งพระองค์ละซาจมพัวเนี่ยได้ดังประมาณขนมโพชนนั่งนะเนี่ยได้ดังประมาณขนมโพชนนั่งนะคือจีเนี่ยได้นอมอักดอนในสกได้จำราอันได้พระองค์สมได้จำราอันในขนมปกีธาปะในขนมปกีธานั่งคือพระองค์สมได้จำราอันท่าปีเข้าชบบริโภคบุญหรือพรามปมนุษย์ขนมกาจิตใจประปติกาปองนะหายกว่าใบพักตักในจิกาละโมมดอลเกระยาในจิตซอกในพีเข้าชินะเมียนจัดสลองตลอดแปลนเปลี่ยนเนี่ยบันไดทาอาหาได้จิตใจในบุญพรามปมนุษย์นั้นโลกมันไอแต่ตัวเตียนมันไอชันเยอะได้สักจะตกใบบุญดอมนั้นตกแต่ตัวเตียนตักแต่ตัวเตียนไอจันเตียนจังนั่งไอกรุบกรองจัดกรุบกรองกายบ้านบรรจุจัดปะได้บัดโทษแต่ดอกแปลงเปลี่ยนบ้านแต่ทำไปเลยพี่นั่งเตยจึงงูงูไทยในเมื่อเถาะกาดล้างมันไอปะได้บัดไอโทไอบ้านเตยมันโนเมียนสมาระใดสับสับกาดังประมาณขนมโพชนได้ครวนบ้านหายเราแม่เมียนเวตเนียสราลอาหารโนตายเนี่ยแหละสาอยู่พ้องจูจีบขนมกายบันเต็งมันดองมันเต็งมันดองพองนะบันไดแทะเนี่ยได้เมียนสมาร์ดได้กรุบกรุบกานั่นคือดังประมาณขนมโพชนเนี่ยมันเอาจอบจมเปียขนมรัวเตียนจังเบตเนียนั่นมันสากาลังนี่ตกกับเบตเนียตามพลายกายได้ตรึงงกงุยกาลังไทยนั่นมัดเทาะกระสังกัดไอ้อัศเมียนเดจังไตรมังบานเพียบจีเนียเมียนอายุแวงพ้องจีเนียสรูลกายขนมกาปะได้บัดในทัวพองจันเตยในเปได้แปรสมาสัมปตบรมครูสำแดงปะทัวจันเตยปิโคตั้งหลายเจริญทลาเจริญทลาขนมปะกลปะอังจันเตยบานปะอังสรบปะเจียดนังเมกนะเจียดนังเมกเศษกอนเศษแต่ละมุกจบจมเปียขนมหาขนมกาเนาะบานมอเจียปิโคขนมปะเจียบอลนังไอเน่ได้ปิโคได้ชันจังหันจราอันเปจังหันออตลุยนั่งเตยลูกสกุดไอจันเตยนั่งปีเขานั่งมันเตรมได้เชียดนั่งในสมบัยเตยแต่เชียดนั่งก็ทรวบปะเปิดเรื่องราวแบบนั่งได้จำได้ใส่จีเมียดาใบดานั่งบานมอจีตะถากกดคือพระบรมศาสดาในยืนนี่ไอจันในขนมปีเจียดานั่งคือจังเอาปรุมสำหรับการรู้ในขนมจีบทประจำทั้งไงนั่งจะดังประมาณดังประมาณนั่นคือดังสับกรบแบบยางมันจำบัตรโพชนมวยเตะกิจการเงินต่างปวงนั่นก็ใบดังถ้าเตยเธออย่างน่าได้กู้อย่างน่าได้มันกู้การประพฤติขนมจีบเตะวิอัดการตกวิอัดกบอลกบายวิอัดเตยเมียนเรื่องสายมองขนมจัดการแรงบัสันจะยืงอัดเมียนในสเตสมาร์ดได้อายุนิสาวมันเนี่ยสกัดเธอตกขนมจัดข้อที่ยังเด็ดเพื่อเรื่องราวเอฟเซมเซมีน้องอากาศตกได้ก็หายจังขณะบ่ยืมเมียนสมาร์ดได้กรุบกาลเมียนสเตเมียนสมาร์ดได้พิจารณาเลิกเรื่อยๆสมบัยยังเพื่อกิจการเงินต่างๆต่างปวงรวมเองบานเชียร์ประโยชน์จุกใจเหม็นดอนในสกายประมาทเด็กช่างขณะมาเพียบจะรวมปันดังจะสมกระตุ้นไหวมุ่งกลมเลี้ยจับแรงเปอร์ลี